Hello, my class. Today we learn about unit 2, play safe. Lesson 2, exercise book, page 18 to 21. Okay. Do you have any practice? มีแบบฝึกหัดหรือยังคะ หนังสือแบบฝึกหัดนะคะ แบบฝึกหัดที่เขียนว่าแบบฝึกหัดระดับพื้นฐานสมายนะคะไม่ใช่หนังสือเรียนนะคะลูกวันนี้เราจะมาทำแบบฝึกหัดหน้า18 19 20แล้วก็21กันเดี๋ยวครูพาทำลูกไม่ต้องกลัวแต่มีข้อแม้ว่าทำเองก่อนนะ Do with yourself first Do with yourself first นักเรียนต้องทำก่อนนะคะทำของตัวเองก่อนแล้วก็ค่อยดูส่วนที่ครูเฉลยเป็นการยืนยันว่าถูกหรือผิดนะ Can you write these words? Can you write these words? แบบฝึกหัดก็จะเป็นการเขียนคำศัพท์การแต่งประโยคการเติมข้อความพร้อมหรือยัง Let's go Open the book to page 18Open the book to page 18. Lesson 2. Look at the pictures and write the words. Look at the picture and write the words. Number 1. What is it? Number 1. What is it? You will wear it when you go sailing. You will wear it when you go sailing. เธอจะใส่มันตอนที่เธอไปเล่นอะไรเล่นเรือใบนะคะเล่นเรือใบต่อไป number 2 what is it you will wear them when you go cycling you will wear them when you go cycling นั่นเองจะใส่สิ่งเนี้ยตอนที่เราไป cycling หรือ wear them when you go climbing wear them when you go climbing ก็ได้ปีนเขาก็ได้ค่ะเพราะตัวนี้จะช่วยเซฟในการที่เราใช้มือได้อย่างปลอดภัยต่อไป number 3 what are these what are these you wear them when you go exercising or play sport every sport okay ใส่เมื่อเราจะต้องไปออกกำลังกายไปเดินไปเล่นกีฬาNumber 4, what is it? You wear them when you go swimming or cycling or surfing. Every activity. Can you use them? What are these? The bye. Number 5, what are these? You want them when you goSkateboarding when you play volleyball when you play football okay เราจะต้องการมันเมื่อตอนเราไปเล่นสเกตบอร์ดตอนที่เราไปเล่นวอลเลย์บอลฟุตบอลโอเคต่อไป number 6 number 6 if you play sport very fastYou will be hurt with this. อะไรคะถ้าเราเล่นกีฬาที่มันเร็วๆแรงๆมากๆเราจะเจ็บปวดกับสิ่งนี้อาการนี้คืออะไรเรียนไปแล้วจำได้ไหมอ่ะต่อไป number 7 You wear it when you go cycling or you go climbing ก็ได้ถ้าเราจะไปปีนเขาหรือเราจะไปขี่จักรยานเราจะใส่เจ้าสิ่งนี้อ้าวข้อที่หนึ่งได้หรือยังคะ What is this? It is life jacket. Yes. Can you spell life jacket? L I.F E ต่อไปอะไรอีกเร็ว J
A C K E T Life jacket. Repeat after me. Life jacket. Number two. What's this? What are these? Oh, excuse me. What are these? Gloves. Again, gloves. Spell gloves. G L O V E ถ้าข้างเดียวแค่นี้ค่ะอ่านว่า globe แต่ถ้าถุงมือมันก็ต้องสองข้างเนาะเติมอะไรเข้าไปคะG L O V E S globes ต่อไป number 3รองเท้ากีฬารองเท้ากีฬาอย่าบอกว่าสปอร์ตนะไม่เอานะคะมันมีคำของมันคือคำว่า trainers trainers yes trainer can you spell trainers T R A I N E R S trainers whatIs number four. What is number four? Goggles. Goggles. When นั่นเอง Can you spell goggles? G O G G L E S. Goggles. If you want to go to swimming, you will use the goggles.Number 5, what are these? Okay, knee pads. Pads, เติมด้วยนะคะเพราะมีสองข้าง Knee, can you spell knee? Pads, P-A-D-S, knee pads. Number 6, ข้อเท้าข้อเท้าค่ะข้อเท้าคือบริเวณอวัยวะที่เมื่อเราเล่นกีฬามากๆเราอาจจะทำให้มันบาดเจ็บได้อาจจะ twisted ก็คือข้อเท้าพลิก ankle โอเค A N K L E ankle ถ้าอาการข้อเท้าพลิกก็ twisted ankle สุดท้ายแล้ว can you spell helmet โอเค helmet H E L M E T helmet ทีนี้ครบแล้วนะคะ7คำ repeat after me please repeat after me please number 1 life jacket life jacket number 2 gloves gloves number 3Trainers, trainers. Number 4, goggles, goggles. Number 5, knee pads, knee pads. Number 6, ankle, ankle. Number 7, helmet.Helmet okay เรียบร้อยนะคะเสร็จนะ go ahead number 2ดูคำสั่งค่ะ you order complete the sentences complete the sentences คำสั่งนี้เราได้ยินบ่อยมาก complete คืออะไรจ๊ะเติมให้สมบูรณ์ the sentences ประโยคเขาก็มี words box มาให้คำแรกคือ racket again racket swimsuit swimsuit goggles goggles bat bat knee pads life jacketLife jacket 6คำสำหรับ6ข้อนะคะ Racket คืออะไรลูก
ไม้ที่สำหรับตีใช่ไหมคะมีทั้งแร็กเก็ตแบดมินตันแร็กเก็ตเทนนิสนะได้หมดเลย swim suit suit เป็นชุด swim suit ชุดที่ไว้ใส่สำหรับอะไรลูกว่ายน้ำ goggles รู้จักแล้ว bat bat คืออะไรคะไม้ตีใช่ไหมไม้ตีอย่าบอกข้างคาวนะลูกตีตายเลยนี่ pads รู้จักแล้ว life jacket อ่ะทีนี้มาดูทีละข้อครูก็จะอ่านไปช้าช้าพูดไปช้าช้ารอนักเรียนเขียนเนาะ if you ski ถ้าไปเล่นสกีเลือกหนึ่งอย่างใส่อะไร racket swimsuit goggles bat knee pads or life jacketอ้าวเลือกได้ยังข้อ2ค่ะ If you go skateboarding where If you go skateboarding ไปเล่นสเก็ตบอร์ดจะเอาอะไร Racket swimsuit goggle bat knee pads or life jacket น่ะต่อไปข้อ3 If you play baseball you need a ถ้าเล่นเบสบอลต้องการอะไรตีลูกไปไกลๆเลยแล้วเพื่อนก็จะวิ่งโฮมรันจับไม่ได้ได้ไหมคะต่อไป if you swim wear a ถ้าไปว่ายน้ำใส่อะไร6คำนี้ใส่อะไรไปว่ายน้ำต่อไปค่ะ if you play tennis you need a เอาไว้ตีอะไรคะIf you go cycling, oh no, so sorry. If you go sailing, where are sailing? คือไปทำไมลูกไปเล่นเรือใบจะต้องใส่อะไรติ๊กตอกติ๊กตอกติ๊กตอกไหนยังเสร็จหรือยังจ้าที่รักเล่นสกีใส่อะไรจ้าเอาไม้แบดไหมชุดว่ายน้ำไหมเอาแว่นตาไหมเอาไม้ตีเทนนิสไหมเอาสนับไหมหรือเอาเสื้อแจ็คเก็ตก็เกิร์ลส์ใช่ใส่แว่นตาค่ะต่อไปสเกตบอร์ดิงแน่นอนจะต้องสวมอะไรลูกนี่ pads ถูกไหมคะต่อไป play baseball ก็ต้องการไม้อ่ะค่ะไม้ของเบสบอลเรียกว่า bat ไม้ที่เป็นดุ้นยาวๆเอาไว้ตีลูกบอลนะลูกโอ้ยครูลืมใส่จุดนั่นจะใส่ full stop ทุกครั้งเวลาทำงานนะคะนะถ้าเป็นประโยคนะแต่ข้างบนเป็นคำศัพท์ไม่ต้องนะคะ if you swim ว่ายน้ำใส่อะไรล่ะก็ swim suit s w iSUIT swimsuit If you play tennis you need a อะไรลูกไม้ตี racket สุดท้ายค่ะ if you go sailing ถ้าไปเล่นเรือใบก็ต้องอะไรคะ life jacketOkay, right? ถูกไหมคะ Oh, very good. I think you right. ต่อไป Page 19. Number 3. 19. Number 3. มี Ted, มี Kim, มีหญิงและมี Jane.อาการแต่ละคนไม่เหมือนกันเลยนักเรียนดูเทสเป็นอะไรรู้ไหมอาการแบบนี้เทสเป็นอะไรคะอยู่บริเวณข้อเท้าเขาส้นเท้าพลิกอะค่ะข้อเท้าพลิกเนาะคิมล่ะคิมเป็นอะไรลูกคิมเป็นอะไรคิมก็หัวเข่ากระแทกอะไรสักอย่างเลือดอาบเลยก็เจ็บสิใช่ไหมคะคิมก็เจ็บเข่าส่วนหญิงทำท่านั้นน่ะ
runny nose แน่เลยสั่งขี้มูกอยู่เป็นอะไรคะเป็นหวัดนะใช่ใช่เจนเจนเป็นอะไรข้อศอกไปกระแทกอะไรเข้าแล้วนะเพราะฉะนั้นข้อศอกก็ต้องเจ็บเติมได้ไหม Number 1 What is wrong with Jane? What is wrong with Jane? เกิดอะไรผิดปกติกับเจนเหรออืมเราต้องการจะบอกว่าข้อศอกเขาว่าเจ็บเห็นไหมคะเติมอะไรดีเจ็บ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 ข้อ2ค่ะ Number 2 What is wrong with Ted? Ted เป็นอะไรคะ Ted ข้อเท้าพลิกใช่ไหมคะเป็นอะไร ankle คำศัพท์ใน words box มีแล้วจำได้ไหมใน words box เคยพูดถึงตัวนี้ไปแล้วนะคะอ้าวต่อไป What's wrong with หญิงหญิงเป็นอะไรคะหญิงเป็นหวัดอืมใช่ๆๆและสุดท้าย What's wrong with Kim Kim เป็นอะไร Kim เจ็บหัวเข่าค่ะเจ็บหัวเข่าเติมอะไรดีเสร็จหรือยัง What is wrong withJane, her elbow is อะไรคะลูก is hurt ข้อศอกเจ็บค่ะอันนี้เขามีจุด full stop อยู่แล้วเนาะเป็น her elbow is hurt Number 2 What is wrong with Ted? Ted เป็นอย่างไรคะข้อเท้าพลิก Twisted ankle Twisted ankleTwisted Twisted ankle Number 3 What is wrong with Ying? She has a อะไรคะเป็นหวัด She has a cold Full stop ข้อที่4ค่ะ What is wrong with Kim? Kim เป็นอะไรแขนเจ็บ her เข่าเจ็บ her knee hurt โอเคนะคะคราวนี้ในเมื่อเสร็จเรียบร้อยตรวจแล้ว repeat after me repeat after me เอาตั้งแต่คำสั่งเลยเนาะอ่านตามครูนะคะ look at the picture and complete the sentencesWhat is wrong with Jane? Her elbow is hurt. What is wrong with Ted? He has a twisted ankle. What is wrong with Ying? She has a cold. What is wrong with Kim?Her knee hurt. นักเรียนสังเกตอะไรได้บ้างไหมสังเกตไหมคะถ้าบอกว่ามันเจ็บจะต้องมีคำว่าอะไรก่อนอวัยวะส่วนนั้นตามด้วย verb to be แล้วก็คือคำว่า hurt. Her elbow is hurt. อีกคนนึงค่ะ His knee หัวเข่า is hurtนี่เป็นการบอกอาการเจ็บปวดได้หนึ่งอย่าง My head hurt สมมุติหัวโปกหัวโนไปโขกอะไรเข้าก็เป็น My head hurt My finger hurt นิ้วเราถูกมีดบาดก็เจ็บ My finger hurt My leg hurt ขาเจ็บส่วนการบอกอาการอีกอันหนึ่งเราจะใช้ verb to have ค่ะเห็นไหมคะแล้วก็ตามด้วยอาการHave a cold. Have a twisted ankle. เห็นไหมคะมีวิธีการบอกในการบอกอาการเจ็บปวดได้สองอย่างแต่ถ้าบอกว่ามันเจ็บก็ is hurt, is hurt, is hurt. แต่ has a เนี่ยเราสามารถบอกกับอะไรได้บ้าง verb to have นะคะ Have a fever. เป็นไข้ Have a coldเป็นหวัด have a
headed. Has a stomach ache. ก็ได้ Had a diarrhea. Had a อะไรอีกอะที่เป็นอาการเจ็บปวดอย่างนี้นะคะใช้ have verb to have บวกด้วยอาการบวกด้วยอาการถ้าจะบอกว่าเจ็บก็ใช้ is hurt ธรรมดาเนาะจดไว้ก็ได้นะคะจดไว้ก็ได้นะลูกอ้าวไปเราต่อด้วย number 4 complete the sentences with go or play จำได้ไหมคะคราวที่แล้วเราทำไปในหนังสือทีนึงแล้วอันไหนใช้ go อันไหนใช้ play TikTok TikTok TikTokplay บวกอะไรลูก play บวกกริยาเติมอะไรใช่ไหมคะไม่ใช่ ครูหลอกเธอ play บวกอะไรลูกใช้อย่างลบก็ผิด play บวกอะไร play บวกกีฬาเลยแต่ถ้าโกค่อยบวกอะไรคะกริยาเติม ing จำได้ไหมถ้าจำได้เติมเลยค่ะเติมเลย I sometimes จุด tennis go หรือ play go or play ตัดสินใจตอบ play ก็ play บวก tennis ไงคะโอเคต่อไปCower and me จุด selling แปลว่าไปเล่นเรือ A-I-N-G selling เติมอะไรลูก go okay และ Kara and me คือสองคนเพราะฉะนั้นก็ใช้ go Tom and his brother แล้วก็ตามด้วยอะไรคะตามด้วยอะไรตามด้วย swimming อิงอีกแล้วเติมอะไรดีอิงอีกแล้วเติมอะไรเติม go okay where do you จุด skateboarding เติมอะไรจ้า skateboarding เติมอะไรลูกเติม goIf you จุด climbing อิงอีกแล้วเติมลาย go okay yes we ชนิดกีฬาค่ะคราวนี้เป็นชนิดกีฬาเติม play okay ถูกนะคะทีนี้อ่านตามครูจะสอนอ่านทุกครั้งนะเผื่อครูจะเอาอันนี้เป็นสอบอ่านก็ได้ complete the sentences with go or playI sometimes play tennis at a court near my house. Kara and May go sailing every month. Tom and his brother go swimming once a week. Where do you go skateboarding? If you go climbing, wear a helmet.We play basketball after school. Okay, นะคะได้เนาะอ้าวต่อไปนะฮะ complete the short dialogue เจอคำใหม่แล้ว short แปลว่าสั้น dialogue แปลว่าอะไรคะบทสนทนา dialogue คือบทสนทนามีคำมาให้แล้วค่ะsome medicine แปลว่ายาที่ใช้ some พอ medicine มันไม่จี๊ดมันนับไม่ได้เนาะ rest your leg พักเท้าพักขาเช่นเราล้มมาแล้วเราปวดขาก็ต้องพักมันบ้างอย่าเดิน rest your foot ก็พักเท้ามี rest your leg rest your foot and some medicine แบบนี้นักเรียนดูก่อนนะคะนักเรียนต้องดูบริบทของประโยคว่าเขาพูดถึงอะไรถ้าเขาพูดถึงสิ่งไหนมันเกี่ยวข้องกับคำแน่นอนต้องใช้คำนั้นเช่นข้อ1 A กับ B คุยกัน I have a bad cold bad แปลว่าอะไรตัวมัน
แปลว่าเลว bad cold คือโอ้โหเป็นหวัดแบบขี้มูกขี้ตากลังได้บอกไหมเป็นหวัดแบบร้ายแรงรุนแรง I can't go to school ไปเรียนไม่ไหวอ่ะ if you take จุดๆเติมอะไรระหว่าง some medicine read your leg read your foot you can go to school in a few days เขาบอกว่าฉันเป็นหวัดหนักเลยแหละฉันไปเรียนไม่ไหวบีก็บอกว่าถ้าเธอจุดๆๆเธอก็จะสามารถไปโรงเรียนได้ในอีกไม่กี่วันเลือกมา1ตัวค่ะเขียนลงไปต่อไปค่ะข้อ2ค่ะสถานการณ์คือ I have a twisted ankle ข้อเท้าแพลงค่ะข้อเท้าพลิก I can't walk เดินไม่ไหวหรอกค่ะเพราะฉะนั้นอะไรคะ if you จุดๆๆSome medicine, read your leg กับ read your foot. You can walk in a week. ถ้าเธอทำสิ่งนี้เธอจะเดินได้ใน1สัปดาห์กับข้อสุดท้ายค่ะ My knee hurt. My knee is hurt. เข่ามันปวด. I can't go skateboarding. ฉันไปเล่นสเก็ตบอร์ดไม่ได้แล้ว. B ก็เลยให้คำแนะนำ If youจุดๆๆ you can go skateboarding in a week ถ้าเธอทำอย่างนี้เธอจะเล่นสเก็ตบอร์ดได้ใน1สัปดาห์เห็นไหมคะ A บอกอาการ B ให้คำแนะนำ advice B ให้คำแนะนำถ้าเธอทำแบบนี้เธอจะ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 เติมได้ไหมคะเติมได้ไหมเติมข้อ A นักเรียนเอาอะไรข้อ A เอาอะไรเช็คอะไรคะ some medicine เป็นหวัดก็กินยาค่ะเดี๋ยวก็หายข้อ2ค่ะ I have a twisted ankleก็ถ้ามันพลิกที่ข้อเท้านะพลิกที่ข้อเท้าก็ต้องพักอะไรคะพัก let you let you your life your foot พักเท้าสิคะสุดท้ายค่ะMy knee hurt ปวดหัวเข่าก็ต้อง let you lie leg let you leg เห็นไหมคะเออได้แล้วเนาะอ้าวต่อไปข้อ 6ข้อ6เป็นการตั้งคำถาม what when where why ครูบอกก่อนนะคะ what คำตอบเขาถามอะไรคำตอบจะเป็นสิ่งของคนสัตว์พืชเวนเขาถามเมื่อไรเมื่อไรก็ตอบเป็นเวลาใช่ไหมคะเวลานั้นเวลานี้เมื่อนั้นเมื่อนี้วันนั้นวันนี้แวร์เขาถามเป็นที่ไหนที่ไหนก็ตอบอะไรลูกสถานที่และ why ถามว่าทำไมก็ตอบเหตุผลก็ไปสิคะเนาะทีนี้เราจะตอบอะไรต้องดูคำตอบข้างหลังที่ B ตอบก็ A ถามอะไร Is your favorite sport Is your favorite sport B ตอบเทนนิสนั่นเอาอะไรใส่คะเอาอะไรใส่คะถามเป็นสิ่งของใช่ไหมลูกตอบอะไรใช่ whatทีนี้ข้อ2ค่ะ Do you need for skiing? Do you need for skiing? แล้วก็ตอบว่า goggles ตอบเป็นสิ่งของอีกแล้วถามอะไรดีคะให้ตัวหนึ่งให้อีกตัวหนึ่งถูก What look what? What? What do you need for skiing? ต่อไปข้อ3ค่ะDo you go sailing? Do you go sailing? แล้วก็ตอบว่า at
the weekend ตอนสุดสัปดาห์รู้ยังถามอะไรถามอะไรตอนสุดสัปดาห์ก็ต้องถาม when ใช่ไหมเมื่อไหร่ที่คุณไปเล่นเรือใบก็ตอบตอนสุดสัปดาห์ต่อไป do you play tennis ตอบว่า at school ที่โรงเรียน at school ที่โรงเรียนเพราะฉะนั้นตรงนี้ต้องถามอะไรคะตอบเป็นสถานที่ก็ถามอะไร whereข้อสุดท้ายค่ะ because it is exciting do you like surfing ชอบเซิร์ฟจุดๆๆชอบเซิร์ฟและตอบว่า because it is exciting เพราะมันตื่นเต้นเพราะฉะนั้นต้องถามอะไรลูก why ใช่ไหม why อ่ะทีนี้มาดูข้อที่ข้อที่7เนี่ยเป็น answer the question about yourself ถามเกี่ยวกับตัวเธอนั่นแหละไม่เกี่ยวกับใครแล้วล่ะเกี่ยวกับตัวเรานี่แหละนะคะตัวเรานี่แหละ answer the question about yourself number 1 what's your favorite sport favorite sport เขาถามอะไรคะ favorite sport กีฬาที่เราชอบนักเรียนก็ตอบสิ่งที่นักเรียนชอบไปว่าชอบกีฬาอะไรคำถามที่หนึ่งนะกีฬาคำถามที่สองค่ะ What do you need for it What do you need for it ถ้าจะเล่นไอ้กีฬาตัวเนี้ย need for ต้องการอะไร trainers เอาไหม rackets ball swimsuit goggles knee pad skateboardอะไรที่ต้องใช้ในการเล่น When do you do เล่นตอนไหนล่ะคะตอนเย็นตอนเช้าเสาร์อาทิตย์เวลาว่างอันนี้ครูจะปล่อยให้นักเรียนเขียนเองแล้วเดี๋ยวจะมาเฉลยกันในคลิปต่อไปโอเคไหมเขียนเองนะลูกต้องเขียนเองนะคะเพราะเดี๋ยวคลิปต่อไปครูจะมาเฉลยข้อ7นี้และจะต่อด้วย8และ9แล้วก็จะมี smile times อีกสักนิดหนึ่งโอเคนะคะวันนี้เราเก็บไว้แค่ข้อ7อันนี้เป็น your homework ทุกคนเขียนไม่เหมือนกันใช่ไหมคะกีฬาอะไรต้องใช้อะไรและเล่นเมื่อไรถามแค่นี้เองค่ะหวังว่านักเรียนจะทำได้นะโอเคซื่อสัตย์กับตัวเองลองทำดูก่อนแล้วค่อยดูเฉลยครูโอเคไหมคะโอเค goodbye see you love you